안녕하세요. 지금 여기 도심 뒤에 잠시 사람을 기다리면서 이렇게 보는데 너무 좋아서 화면에 한번 담아 봅니다. 접시꽃 당신, 접시꽃 구독자님들, 요거는 복분자 딸기 아시죠? 저 안에 보이시나요? 이 딸기? 요거 남의 건데 하나 불법 채취했습니다. 먹어볼게요. 맛있어요. 요거는 엉개나무예요. 엉개나무라고 아시죠? 포도 한번 보시겠어요? 요거는 대추나무예요. 길인데 사유지인가요? 요거 달맞이 치 아닌 것 같기도 하고요. 이걸 많이 익숙한데 이름은 잘 모르겠습니다. 도심 뒤편에 요거는 돼지감자인 거 아시죠? 대추가 이래 작은데 꽃이 폈어요. 마치 채피인 듯? 쑥갓이 이렇게 쑥갓꽃이 피면 국화처럼 예뻐요. 포도 한번 보시겠어요? 보리가 있어요. 보리, 강낭콩. 어머나, 상추, 마늘. 이거는 제가 맞으면 달랭이입니다. 달랭이가 이렇게 큰 것 같습니다. 여기도 하나 있고요. 요거는 달랭이입니다. 요거. 요거는 전고지가 안 보여요. 여기 좀 여기저기 지저분한 물건이 나팔꽃이. 도심 뒤편에 상추들 꽃 아시죠? 상추 이렇게 돼서 꽃 얻어서 씨 얻는 거. 깻잎. 이거는 주택가예요. 근데도 이게 두릅이 이렇게 있고요. 여기에 보니 양학동 골목농원이라고 조그만해요. 조그만한데 이렇게 많이 되어 있어요. 골목에 이렇게 있으니 참 보기 좋으네요. 이상입니다. 잠깐만요. 저희 집에도 더덕 아시죠? 더덕 뿌리가 이렇게 담너머로 나와 있어요. 숲집마다 꽃들이 다 이렇게 있네요. 와, 이상입니다. 요거는 엉개예요. 잠깐만요. 여기 토마토 있어요. 진짜 이상입니다.